Haino hai khoroksa borokni kosom mang kwthwi kalaijak mankha Salbagano. Bini mung Tuhila Mok, patimung Santre Bazar bwkhaksini Kolchi Salbagan amchaio. Patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwi kha Baikhora thanani police. Koktwmani bisingtwi saimankha Tuhila Mok samungni bagwi nokni ongkhorwi thangmani yagulo haino hai nogo kiphilwi phaimani koktwma. Abo hai kheno haino hai kwrak salo Tuhila Mok Santre Bazarni tei khungsa nogo thangmani. Phiyaba aphuruni simi tei nogo kiphilwi sokphailiya. Nokni bororok uansukha Tuhila Mok samungni bagwi mungsa swk thaio thangwi tongwi khana hwnwi. Paithago char salo Kolsa amchaini khoroksa borok lama twi thangwi tongmani jorao bahai mwnam manwi Salbagan bisingo habwi nwi nugwi mankha kosom mang kwthwi. এ কি হয়? স্বামী হয়। এ ঘর থেকে কবে বাইরে ছিল? তো মোক পাছত কৰিব লাগিব না। মঙ্গলবার বাইরে আছে না? আচ্ছা, আচ্ছা। ঠিক আছে, আপনার নামটা কি? সুভাষ প্রমুখ না? ঘটনাটা হলো, উনি বাংলা বলতে বা জানে না, তার জন্য আমি বলছি ঘটনাটা। এই ওনার স্বামী গত মঙ্গলবারে বাড়ি থেকে মায়ের বাড়িতে বেড়াতে যায় শান্তিবাজারে। ওইখান থেকে যে গিয়েছে উনি, আর ফিরে আর আসলো না। যখন খোঁজ পেল আজকে সকালবেলা, একটা ব্যক্তি কাজের জন্য উদ্দেশ্য যাচ্ছিল রাস্তা দিয়ে, গন্ধ পেয়ে দেখলো যে একটা লাশ। মানে চিহ্নিত করা হইলো যে ওনার স্বামী। ঘটনাটা কয়টার সময় ওনার মানে? ঘটনাটা গত মঙ্গলবার থেকে হে নিখোঁজ। আচ্ছা। তাহলে হে যে কোনো সময় বাড়ি থেকে বেরিয়ে কাজ করে, দুই একদিন পরে আসে। তো এই ততটুকু যে হে চিন্তা করলো না যে, মানে, আমার স্বামী কই গেছে, মনে করছে যে কাজে গেছে, বাড়িতে আসতেছে না। আচ্ছা, হের নামটা কি? হের নাম? যিনি মারা গেছেন? থুইলা না? থুইলা মগ। বয়স কত? বয়স 32। আচ্ছা, আচ্ছা। Abo hai patimungno nukha hinkhe no koktwma rohorjakha police rokno. Patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwi kha Baikhora thanani police tei forensic team ni adongrok. Paithago mang kwthwino postmortem ni bagwi twlangjakha sakham nogo. Postmortem paimani yagulo mang kwthwino nokni borokni yago yapharwi rwjakha. আজকে সকাল আনুমানিক 8:30 9টায় আমার থানাতে একটা কল আসে যে এখানে একটা মৃত ব্যক্তি পাওয়া গেছে, যার গন্ধ বার হইছে। তো সঙ্গে সঙ্গে আমরা খবর পাওয়ার পরে আমরা আসলাম ঘটনাস্থলে। আসার পরে জিজ্ঞাসাবাদে জানতে পারি ওনার স্ত্রী থেকে, উনি গত মঙ্গলবারে সকালবেলা বাড়ি থেকে বেরিয়েছে, বেরিয়ে ওনার বাড়ি শান্তির বাজার, শান্তির বাজার ওনার বাড়িতে, নিজের বাড়িতে ওখানে গিয়েছে, তারপর ওইখান থেকে নাকি চলে এসছে। তারপর থেকে উনি আর বাড়িতে আসেনি। তো ওনার স্ত্রী বিষয়টা আমাদের কাছে থানাতেও জানায়নি মিসিং। বিষয় হয়েছে উনি প্রায় সময় এমন বাড়ি থেকে কাজের উদ্দেশ্যে বের হয়, 4 দিন 5 দিন পরে আসে। এটা এখানে ওনার কাছে মানে স্বাভাবিক ছিল, এই কারণে উনি বিষয়টা থানাতে জানায়নি। আজকে সকালবেলা এই রাস্তা দিয়ে কাজের উদ্দেশ্যে লোক যাওয়ার সময় গন্ধ পেয়ে গিয়ে দেখতে পারে মৃত অবস্থায় পড়ে আছে এবং সারা শরীরে ম্যাগট ফর্মেশন হয়ে গেছে, ঠিক আছে। তো খবর পেয়ে আমরা সঙ্গে সঙ্গে ঘটনাস্থলে আসি, আসার পরে ফরেন্সিক টিমকে ডাকি। পাশাপাশি যেহেতু এটা পুরা ডিকম্পোজ হয়ে গেছে, তৎক্ষণাৎ আমরা ডক্টরকে রিকুইজিশন দিই যে ঘটনাস্থলে পোস্টমর্টম করার জন্য। অ্যাকর্ডিংলি সব কিছু এখন আমরা সম্পন্ন করেছি, ঠিক আছে। বাকিটা এখন আমরা তদন্ত শুরু করেছি। আমরা একটা অস্বাভাবিক মৃত্যুর মামলা এখন নিব একটা, আর বাকিটা তো তার নামটা কি, যিনি মারা গেছেন? যিনি মারা গেছেন উনির নাম হলো থৈলা মগ, বয়স অনুমান 32 বছর। Phiyaba tamoni bagwi abo hai khe thwikha abono twiwi tabuk phano sawi manya kho. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Bureau Report, Chini Khorang.